결국 작은 방 하나에 다다랐지. 문을 살짝 열었는데 거기엔 아무것도 없는 거야. 그런데 한 번 더 들려오는 소리 등골이 오싹했어. 한 걸음 한 걸음 다가가니까 방 한 구석에 쌓인 박스 더미 밑에서 소리가 나는 걸 알게 됐어. 박스를 하나씩 치우다 보니 작은 녹슨 철문이 나왔어. 손잡이를 돌리자 문이 삐걱거리며 열렸지. 그 문 뒤에 있던 건 어둠으로 가득한 계단이었어. 내리막 계단이 아래로 이어져 있었어. 여기까지 온 이상 내려가지는 않을 수 없었지. 한 걸음 한 걸음 내려가 보니 지하실 같은 곳에 다다랐어. 그곳은 생각보다 넓었고 벽에는 오래된 낙서들이 가득했어. 그런데 벽에 붙어있는 낡은 거울에서 뭔가 이상한 게 보였어. 거울을 가만히 들여다보니 거기엔 우리가 아닌 사람이 비쳐 있더라고.